再過轉到節目个現場，接下來个新聞幕後單元底下繼續來關心个議題，就係正通過个美國个差毋多3兆台幣个援助案哦，就會係針對了烏克蘭、以色列，還過有臺灣哦。該到底呢，這個案通過了後呢，對各方來講，敢會帶來哪樣影響？還過對這個烏俄戰爭來講呢，敢有機會來改變恁樣个戰局呢？今晡日繼續還請到个係陳富生教授為大家來做解釋。先生哈，恁先來看這個美國總統拜登吼，當遽就來簽署這個參眾議院正通過了950億个援助案。還過這援助案呢，係主要係針對烏克蘭，係盡多嘛，過來就係以色列，還過有講到臺灣。這個法案當中呢，恁有哪兜所在值得來關注个？ 也關注這法案啊，這法案安到2024年國家安全啊緊急補充个啊一隻撥款个一隻法啊。也拜登政府呢啊，拜登總統啊，佢簽字通過以後啊，就開始來執行。這隻執行个法案啊，其實通過同執行之間啊，有兩隻面向值得𠊎等來觀察。第一隻面向，從美國个國內政治个一隻面向啊，那拜登政府係民主黨啊，那國會眾議院係共和黨多數啊，這擺拜登政府佢有辦法讓這個共和黨多數个眾議院做得通過這隻恁大一隻法案，952億美金个一隻恁大法案啊，也代表嘛，拜登政府啊，這擺係有能力个啊。這隻能力就表示講呢，2024年11月美國个總統大選啊，那拜登連任个機會啊，也開始上升啊。因為呢，也代表講啊，美國共和黨底背有部分个人士，乜認為講拜登堅持个政策係著个，係正確个啊，所以呢，願意來支持佢。 朝野共識。 無毋著啊。其中呢，也盡重要一點講啊，拜登在美國个國會啊，眾議院愛投票之前啊，佢就派佢个中央情報局个局長William Burns去哪位呢？去德州个啊，小布希總統个圖書館去做一隻訪問演講啊。佢在該訪問演講最重要个目的係麼个呢？佢提出講，如果美國無支持烏克蘭同俄羅斯阻擋在烏克蘭个話啊，那烏克蘭就有可能會侵略歐洲，同時會危害到美國个國家安全啊。所以呢，美國政府啊，共和黨共下來支持民主黨政府提出个這重要案呢，係對美國國家安全盡重要一步啊。所以佢爭取美國德州也係共和黨个大本營啊，佢去說服佢兜講，希望佢兜去同這共和黨个眾議員啊，同佢兜講啊，愛來支持拜登政府這重要案。所以呢，William Burns這隻事情啊，做成功了啊。所以呢，第二日啊，美國國會眾議院就通過啦。那參議院係民主黨多數，當然馬上就通過了嘛。啊，拜登政府就簽字啊，也開始推動，也係國內个面向。那國際上个面向呢？啊，這擺也重要一隻啊，補充緊急補充个撥款个法啊，有952億美金，52啊億美金个一隻金額呢，啊，烏克蘭這片呢，差毋多600零億嘛哈。以色列同加沙走廊人道支持呢，也200零億嘛哈。另外呢，印太地區有80零億，啊，其中呢，啊，同𠊎等中華民國臺灣有關係个，差毋多有40零億美金个一個金額。但係這40零億美金毋係全部分𠊎等中華民國臺灣个，也代表講，印太地區啊，有共下來維護這民主區域聯盟，𠊎等中華民國臺灣係其中一細部分，但是呢，乜重要一部分。所以呢，這隻啊40零億美金个金額裡背，𠊎等中華民國臺灣乜分到一部分啊。所以啊，兩隻面向來看个話，第一隻就代表講，拜登政府啊，11月總統連任个機會啊增加啊。同時呢，美國這擺這隻通過之，對國際社會來講个係，在歐洲、中東同印太地區啊，表現講美國係可靠个啊，也對，所以希望大家對美國愛有信心。 所以，這個部分來講吼，這對人臺灣來講就無麼个影響。 啊，對於𠊎等中華民國臺灣來講呢，啊，這代表講美國過去承諾愛來支持𠊎等中華民國維持自由民主个現狀，同時臺海和平穩定个現狀，美國願意出錢出力啊，這擺通過表示講，𠊎等中華民國臺灣願意配合共同來維持。 係看著自家个決心到哪片个啦。 無錯啊，這代表講，你有這決心，美國乜可靠，所以台海地區和平穩定个現狀係做得維持个。 好，能夠倒轉過來看吼，因為這個法案盡重要个一部分，差毋多佔三分之二，610億个經費係用到烏克蘭个戰場當中。當然，拜登簽了之後呢，美國方面乜表示，佢等已經臨時同這個裝備啊，係愛交分烏克蘭个。現在係仰看到，這兜裝備對烏克蘭來講，敢真經有幫助到？ 啊，幫助定著有，啊，幫助定著有。但是呢，做得幫助幾久啊，也還係愛看啊，烏克蘭同俄羅斯之間个一隻軍事上个對峙啊，雙方之間綜合國力个對比啊。這擺呢，美國通過个這隻援助案裡背，忒重要、忒有意義个一隻武器，就係陸軍啊，這個戰術飛彈系統啊，這陸軍戰術飛彈系統呢，啊，表示講，這隻飛彈呢，本來做得打165公里啊，這下就增加到300公里。 等於係打到俄羅斯个境內哦。 如果講係啊，烏克蘭這部隊啊推進到俄烏邊界个話，在俄烏邊界做得打到莫斯科啊，所以直接打到莫斯科啊，啊，也係最，所以呢，也盡微妙一點講啊，那美國北約這片當然無希望講烏克蘭啊，對俄羅斯个戰爭啊，擴大到俄羅斯境內，因為俄羅斯普丁總統講盡清楚啊，你打到俄羅斯境內个話，代表講𠊎同北約宣戰啊，𠊎同時呢，必要時會動用核子武器啊。但是呢，你啊美國這片乜知咩，所以這戰爭啊，孫子兵法乜講嘛哈，兵者詭道也啊。所以呢，佢講，𠊎毋會用，但是呢，有可能打毋著个話， 同𠊎無關係啦。 同𠊎無關係，但是呢，這飛彈就打到莫斯科啊，因為有300公里个射程个話，就有這个可能性啊。如果無辦法控制个話，也毋係𠊎錯啊，這部隊也這個錯誤个行動嘛啊。所以呢，也就兵者詭道啊，增加俄羅斯這个複雜性同不確定性，也係戰略上盡重要一步。 有點像係威懾力吼。 啊，威懾力啊，表示講呢，如果講烏克蘭个部隊呢，慢慢推進到俄烏邊界个話，這隻啊陸軍戰術飛彈系統啊，300公里个射程啊，就對莫斯科就有直接个威脅。 毋過還係該個烏克蘭方面乜有怪怨講啊，你這下武器將來可能乜臨時係拿得到啦，可能乜愛等加幾個月，還過經過訓練，還過教人來用。哦，今盡猛个像係F-16戰機，乜吂交分分烏克蘭，係這種款。 這个問題啊，這烏克蘭个總統澤倫斯基佢抱怨盡多擺了哈。但是呢，𠊎知道這係北約同尤其係美國也故意个，挑故意个啊，因為呢F-16戰鬥機係攻擊性个武器嘛，哈。如果講啊雙方之間啊自我克制啊，那烏克蘭這片用F-16直接對莫斯科進行攻擊个話，也就代表講，歸个歐洲地區个大戰就爆發啊。所以呢，𠊎知道呢，俄烏戰爭啊，打到這下呢，啊，其實呢，啊，俄羅斯乜好，烏克蘭乜好，啊，歐洲主要个國家全部盡悿了啦，全部打到盡悿了。所以呢，今年个6月，在瑞士啊，還有一隻烏克蘭俄烏戰爭和平會談。這和平會談呢，邀請烏克蘭，但是呢，還吂邀請俄羅斯。俄羅斯乜無一定會參加啊。所以呢，這擺𠊎知道啊，布林肯啊，訪問中國啦，啊，佢有同習近平啊見面个話，佢會同習近平提議講，希望中國這片啊，能夠勸和促談个話，所以鼓勵啊，莫斯科啊，共下尤其普丁總統做得來參加這今年6月在瑞士个一隻俄烏戰爭和平峰會啊，一隻會談。所以透過這擺啊，雙方各自啊，大家呢啊願意啊有妥協啊，讓步啊，因為呢，這下雙方啊開始有啊，因為烏克蘭有美國同歐洲个支持又來了嘛哈，所以雙方个力量又慢慢又接近了。那接近呢，讓俄羅斯願意考慮啊來參加這今年6月在瑞士个和平會談。但是啊，需要麼个呢？需要習近平來鼓勵普丁來做這个事情。 先生，按對這部分吼，這下俄羅斯係仰般看？因為俄羅斯乜進前就傳出講，佢5月可能會過大反攻吼，過大規模个軍事行動。還過佢火力方其實乜有優勢，還過有那些北韓个彈藥啦，中國个技術過𢯭手吼。先生仰看這下俄羅斯个態度係麼个？這係另外一隻面向啊。頭下𠊎頭講个係這美國歐洲主要國家一廂情願啊，一廂情願个一隻期望嘛。但是呢，在普丁个內心啊，𠊎知著，自從𠊎聽著佢講，佢自比彼得大帝啊，哦，𠊎聽著這話以後呢，𠊎知著這烏克蘭慘了，這歐洲乜慘了啊。該佢打完烏克蘭之後呢，佢這下開始準備新个軍火个製造啊，啊，這下𠊎看著新个消息啦哈。佢兜軍火毋係送到烏克蘭个戰場啊，係送到倉庫底背啊，愛準備來進行下一步對歐洲个戰爭。所以呢，這下𠊎統計哦，德國个國防部長、丹麥个國防部長、挪威、芬蘭，還有這個法國，同時英國這兜國家个國防部長，全部提出警告。因為呢，𠊎知著佢兜有得著俄羅斯內部个機密个情報啊，這機密情報表示講，俄羅斯確實有準備个，在俄烏戰爭之後啦，佢驚擴大。啊，擴大，佢愛開始來侵略歐洲啊。所以呢，這兜國家，歐洲這多數个國家，這下開始呢有警覺了哈。所以你看看啊，英國佢愛提高佢个國防預算，該法國、德國哈，做同樣个做法啊。佢兜知著講，如果這下愛用烏克蘭同俄羅斯个軍隊啊，抵擋在該搭部分啊，但是呢，這下歐洲多數个國家愛開始有準備。 先生，你仰看哦，當然跟這下歐洲國家對這個俄羅斯下一步愛進行同吼，其實乜係當緊張。不過能夠看到轉來吼，當然這下美國个官員啊，針對這擺个這個軍援案通過了後，其實有當多人士開始來分析講，這個盡多係幫烏克蘭止損啊，講愛反攻吼，也係增加這個威懾力吼，其實有限頭啦。還過，這個烏克蘭戰爭个結果到底係仰般，還係愛看這個基輔个態度係仰般，先生仰看這件事情？ 這就盡複雜咧，因為呢，也有國際關係同烏克蘭佢內部个政治關係啊。這下呢，𠊎觀察呢，烏克蘭內部啊，當然這擺得到啊美國个支持，同歐洲个支持，也士氣大振。但是呢，這下烏克蘭內部呢，盡多年輕人啊，還盡多多數个啊人啊，感覺講打忒悿咧啊。對於烏克蘭啊，疲乏了啊，對於烏克蘭講，係盡嚴重个一隻士氣上个一隻威脅啊。這係第一部分。第二隻部分呢，這下慢慢啊，歐洲多數个國家呢，啊，全部認為講，愛來支持烏克蘭啊。讓俄羅斯啊，較慢兜仔來侵略歐洲地區，讓歐洲地區啊有時間來準備啊，準備有足夠个力量个話，俄羅斯就會增加佢啊這個作戰个複雜性。 因為這下歐洲个彈藥量應該乜打差毋多， 打差毋多了啊，所以佢愛時間來準備啊。所以呢，這隻理由乜盡重要一個理由啊，讓拜登政府啊必須愛通過這援助案啊，啊，用美國个力量來幫助烏克蘭抵擋俄羅斯个一個侵略啊。所以這下呢，𠊎知著呢，俄烏戰爭啊，這外溢效應啊、效應啊，已經擴大了啊，已經擴大了啊。該多數个歐洲个，尤其係接近俄羅斯這幾隻國家，有六隻國家嘛。 盡緊張哦。 盡緊張啊，最緊張就波蘭啊。所以波蘭這下个總理就公開表示啊，佢準備好來接受北約在波蘭部署這个戰術性个核子武器啊。這戰術性个核子武器對波蘭來講，就係抵擋俄羅斯侵略最有用个武器嘛。所以佢這下講，佢已經準備好了，你隨時送過來，𠊎全部接受啊。所以波蘭這下就盡驚俄羅斯啊對佢个侵略。另外呢，波羅的海三小國啊，共樣面臨這威脅，同時芬蘭啊、挪威、北歐這國家全部面臨俄羅斯个威脅。所以𠊎知著講，這下呢，俄烏戰爭啊，慢慢擴大啊，該歐洲地區這下希望就爭取時間。該美國這部分呢，佢就總統大選，所以呢，佢必須愛表示對俄羅斯強硬，正做得展現佢个領導力。 好，多謝先生。